ค่ะ ส่วนที่จังหวัดอุดรธานีค่ะ โดยทางเรือนจำกลางจังหวัดอุดรธานีก็มีการจัดโครงการเยี่ยมญาติผู้ต้องขังเนื่องในเทศกาลสงกรานต์และก็วันครอบครัวประจำปี 2568 ค่ะ โดยนายมงคล จันทจร ผู้บัญชาการเรือนจำกลางอุดรธานี เพิ่นบอกว่านายราชัน สุนหัว ผู้ว่าราชการจังหวัดอุดรธานี ได้มอบหมายให้เรือนจำกลางอุดรธานี จัดทำโครงการเยี่ยมญาติผู้ต้องขัง เนื่องในเทศกาลสงกรานต์และก็วันครอบครัวปี 2568 เพื่อเปิดโอกาสให้ญาติและก็ครอบครัวที่อยู่ต่างจังหวัดที่เดินทางกลับมาภูมิลำเนา ได้เดินทางกลับมาเยี่ยมคนที่รักนะคะ และก็ใกล้ชิดตั้งแต่เวลา 9 โมงฮอดบ่าย 3 จำนวนมื้อละ 12 รอบ รอบละ 10 นาที เป็นการเสริมสร้างความสัมพันธ์อันดี ให้เกิดความรักความอบอุ่นแน่นแฟ้นภายในครอบครัวของผู้ต้องขัง และก็เป็นการเสริมสร้างภูมิคุ้มกันที่ดีในด้านสังคม ลดปัญหาการกระทำผิดซ้ำของผู้ต้องขังภายหลังพ้นโทษ และก็เป็นการพัฒนาและก็ยกระดับเรื่องของมาตรฐานการให้บริการของเรือนจำสู่มาตรฐานสากล เพื่อให้ประชาชนมีทัศนคติที่ดีต่อภาพลักษณ์ของเรือนจำกลางอุดรธานี และก็กรมราชทัณฑ์ โดยมียอดจำนวนผู้เยี่ยมญาติ 2 มื้อ ผู้ต้องขังผู้ชายและก็ผู้หญิง 553 คน ญาติอีก 944 คนค่ะ ก็ถือเป็นการเปิดโอกาสนะคะ ให้ญาติๆ ได้เข้ามาเยี่ยมนั่นเองนะคะ ก็ถือว่าเป็นการสร้างความรักความสามัคคีในหน่วยงานของรัฐนำ และก็ในครอบครัวนำค่ะ